హాయ్ అండి. నమస్తే. నేను మీ వైష్ణవి. వెల్కమ్ బ్యాక్ టు ఫుడీస్ లైట్. ఈరోజు మన ఛానల్లో రెసిపీ వచ్చేసి స్వీట్ కార్న్ సలాడ్ అనమాట. ఈ సీజన్లో ఇది పర్ఫెక్ట్ ఈవినింగ్ స్నాక్ రెసిపీ అండి. చాలా టేస్టీగా ఉంటుంది, అలానే హెల్దీ కూడా అనమాట. ఈ సలాడ్ని ప్రిపేర్ చేసుకోవడం చాలా ఈజీ అండి. ఇలా చేసేసి మీ ఇంట్లో వాళ్ళకి పెట్టేయండి, వాళ్ళు ఈ రెసిపీని డెఫినెట్గా ఇష్టపడతారు. సో లేట్ చేయకుండా స్వీట్ కార్న్ సలాడ్ని సింపుల్గా ఎలా చేసేసుకోవాలో చూసేద్దామండి. ఫస్ట్ ఒక గిన్నె తీసుకొని అందులో ఒలుచుకున్న స్వీట్ కార్న్ గింజల్ని ఒక 2 కప్స్ వేసుకోండి. తర్వాత వీటిని బాయిల్ చేసుకోవడానికి ఇందులో సరిపడా వాటర్ని పోసుకొని ఈ గిన్నెని స్టవ్ పైన పెట్టుకొని కొంచెం సాల్ట్ని వేసుకోండి. వేసుకున్న వెంటనే స్పూన్తో ఒకసారి మిక్స్ చేసేసుకొని ఫ్లేమ్ని లో టు మీడియంకి అడ్జస్ట్ చేసుకుంటూ ఈ స్వీట్ కార్న్ని బాయిల్ చేసుకోవాలన్నమాట. ఇవి పూర్తిగా బాయిల్ అయిన తర్వాత కొంచెం కలర్ చేంజ్ అయ్యి అలానే ట్రాన్స్పరెంట్గా కూడా అవుతాయండి. ఆ టైంలో స్టవ్ ఆఫ్ చేసేసుకొని ఇందులో ఉన్న వాటర్ అంతా డ్రైన్ అవుట్ చేసేసి ఈ స్వీట్ కార్న్ వరకు ఒక పక్కన పెట్టేసుకోండి. ఇప్పుడు సలాడ్ని మిక్స్ చేసుకోవడానికి ఒక పెద్ద బౌల్ తీసుకొని అందులో చిన్న పచ్చిమిర్చిని కట్ చేసుకుని వేసుకోండి. పెద్ద ఆనియన్ని సన్నగా తరుక్కొని వేసేసుకోవాలన్నమాట. ఇవి వేసుకున్న తర్వాత ఇందులో సన్నగా కట్ చేసుకున్న కీరదోసకాయ ముక్కల్ని ఒక 1/2 కప్ వేసుకోండి. 1/2 టీ స్పూన్ కారం, 1/2 టీ స్పూన్ చాట్ మసాలా, 1/2 టీ స్పూన్ మిరియాల పొడి, అలానే 1/2 టీ స్పూన్ జీలకర్ర పొడిని వేసేసుకున్న తర్వాత ఇందులోకి సన్నగా తరుక్కున్న కొత్తిమీరని కూడా క్లీన్ చేసుకుని వేసుకోండి. ఇవన్నీ వేసుకున్న తర్వాత ఇప్పుడు స్పూన్తో ఈ స్పైసెస్ అన్నీ బాగా మిక్స్ అయ్యేలాగా మిక్స్ చేసుకోవాలన్నమాట. అలా మిక్స్ చేసుకున్న తర్వాత ఇప్పుడు ఈ స్పైసెస్లోకి బాయిల్ చేసుకున్న స్వీట్ కార్న్ గింజల్ని మొత్తం వేసేసుకోండి. వీటిని వేసుకున్న వెంటనే ఇప్పుడు ఇందులోకి పులుపుకు తగ్గట్లుగా ఒక మీడియం సైజ్ లెమన్ని స్క్వీజ్ చేసుకోవాలన్నమాట. లెమన్ జ్యూస్ వేసుకున్న తర్వాత ఇందులోకి కొంచెం సాల్ట్ని స్ప్రింకిల్ చేసేసుకోండి. ఇప్పుడు స్పూన్తో అడుగు నుంచి పైకి బాగా మిక్స్ చేసేసుకోండి, లేదా బౌల్ని తీసుకొని అడుగు నుంచి పైకి బాగా టాస్ చేసుకోవాలన్నమాట. అలా టాస్ చేసుకున్న తర్వాత ఇప్పుడు ఇందులోకి సాల్ట్ సరిపోకపోయినా లేదా కారం సరిపోకపోయినా అలాగే పులుపు సరిపోకపోయినా చూసుకొని యాడ్ చేసుకొని మళ్ళీ మిక్స్ చేసేసుకొని సర్వ్ చేసేసుకోండి. ఈ వేలో స్వీట్ కార్న్తో సలాడ్ చేసి పెట్టండి. మీ కిడ్స్కి తినిపించడం చాలా ఈజీ అవుతుందన్నమాట. వాళ్ళు డెఫినెట్గా ఈ రెసిపీని లైక్ చేస్తారు. ఈ రెసిపీ మీకు నచ్చినట్లయితే తప్పకుండా ఒక లైక్ చేయండి. మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి, తెలిసిన వాళ్ళందరికీ ఈ వీడియోని షేర్ చేయండి. మీరు కూడా ఈ రెసిపీని డెఫినెట్గా ట్రై చేసి మీకు ఎలా వచ్చిందని ఒక కామెంట్ చేయండి. మరెన్నో మంచి టేస్టీ అండ్ ఇంట్రెస్టింగ్ రెసిపీస్ కోసం ఫుడీస్ ఛానల్ని షేర్ చేసి సబ్స్క్రైబ్ చేసేసుకోండి.